ఉమ్మడి ఆదిలాబాద్ జిల్లాలో ఈదురుగాలులు బీభత్సం సృష్టిస్తున్నాయి. నిన్న ఆదిలాబాద్ పట్టణాన్ని వణికించిన ఈదురుగాలులు ఇవాళ నిర్మల్ పట్టణాన్ని షేక్ చేశాయి. ఈదురుగాలుల ధాటికి నిర్మల్ ఎంఆర్ఓ ఆఫీస్ సమీపంలో కరెంటు వైర్లు తెగిపడ్డాయి. సమీప కాలనీలో టీవీలు, ఫ్యాన్లు, ఫ్రిడ్జ్లు, సెటప్ బాక్సులు కాలిపోవడంతో స్థానికులు లబోదిబోమంటున్నారు. నిర్మల్లో ఈదురుగాలుల బీభత్సానికి పలు కాలనీల్లో పెద్ద పెద్ద చెట్లు విరిగిపడ్డాయి. పలు ప్రాంతాల్లో వాహనాలు దెబ్బతిన్నాయి. అప్రమత్తమైన అధికారులు డిజాస్టర్ టీంలని రంగంలోకి దించారు. ఎస్పీ జానకి షర్మిల ఆదేశాలతో ప్రత్యేక మహిళా పోలీసు బృందమైన శివంగి టీం సహాయక చర్యల్లో పాల్గొంది. ఇళ్లపై చెట్లు విరిగిపడిన ప్రాంతాల్లో ప్రజలకి, వృద్ధులకి మహిళా పోలీసులు సహాయం అందించారు. చెట్ల కొమ్మల మధ్య చిక్కుకున్న వారిని సురక్షితంగా బయటకు తీసుకొచ్చారు. రోడ్లపై విరిగిపడ్డ చెట్లను తొలగిస్తూ స్పెషల్ అట్రాక్షన్ గా నిలిచారు మహిళా పోలీసులు. ఇక నిన్న మధ్యాహ్నం తర్వాత కూడా ఆదిలాబాద్ పట్టణంలో ఈదురుగాలులతో కూడిన భారీ వర్షం విరుచుకుపడింది. ఈదురుగాలుల బీభత్సం ఇసుక తుఫాన్ని తలపించింది. ఇందిరా ప్రియదర్శిని స్టేడియంలో హాకీ పోటీలకు ఏర్పాట్లు చేయగా ఈదురుగాలుల దాటికి టెంట్లు, కుర్చీలు కొట్టుకుపోయాయి. జనం ఉరుకులు పరుగులు తీశారు.